미스터 킴. 미스터 킴. 미스터 킴, where are you? 김대감님. 메모를 남기고 갔는데. 김대감 댁의 첫 번째 일감이다. 집마당에 쌓인 장작을 모두 패두거라. 주어진 장작을 다 패면 5냥을 줄 것이다. 뭐라고? 이걸 다 패야 5냥이라고요? 아니 너무 돈을 안 주는 거 아니야? 아, 잘 들어봐. 닭 소리 들리지? 닭 잡고 있다고. 내가 봤을 땐 저쪽도 많이 줘야 10냥이야. 자, 일을 시작하십시다. 야, 잠깐만. 형. 역시 인딱 두께. 깨는 거 전문이야. 역시 인딱. 종이 대 나무. 오케이. 아니 왜 이렇게? 그냥 김대감 오라 그래서 지금 광희의 모습을 보여주면 돈을 줄 것 같은데? 보통 이제 오해를 하는데 힘을 빼고 해야 돼. 제가 깨는 거 잘 깨잖아. 원심력 이용해서. 야야야. 형 풀었어. 풀었어. 도끼가 약해요 이게. 어떻게 도끼를 부셔 형? 인딱 두께! 네! 풀었어 이것도. 또 풀어졌어. 아니 왜 도끼를 부셔 형? 야 내 생각하면서 도끼도 부신다. 우리 헤드가 작은 것 같아. 아 그래. 아, 그래요? 아 그래 이 도끼가 있었어야지. 아 이 도끼는 괜지. 됐어. 그렇지. 아예. 가자. 그렇지 좋았어. 가자. 광희 가자. 맞지 내 힘. 그렇지. 광희 그렇지. 좋았어. 왕이 남자다잉. 오빠 장갑 팬다. 그렇지. 좋았어. 장갑 패는 남자. 이수혁 보고 있냐? 이수혁.